ตื่นมาสวยๆ ไฟก็มอดเบิดแล้วค่ะ ก็เลยว่าสิมาดังไฟใหม่เพื่อสิปิ้งปลาดุกให้ลูกชายค่ะ ซื้อที่เพิ่นปิ้งไว้แล้วค่ะ ตั้งแต่มื้อวานมาแช่ตู้เย็นไว้ มื้อนี้ก็เลยสิอุ่นให้เพิ่นค่ะ มื้อนี้เป็นวันหยุดอีกมื้อหนึ่งก็เลยตื่นสายได้ค่ะ ไฟที่แม่ย่านึ่งข้าวไว้แต่เช้าก็เกือบมอดแล้วล่ะค่ะ ก็เลยมาเติมถ่านแล้วก็ผัดขึ้นอีกค่ะ ดีแน่แต่ยามมื้อเช้านี้มีแนวกินแล้ว ก็เลยบ่ได้คิดยากค่ะ ก็ปิ้งปลาให้ลูกชายไปเลยค่ะ แต่ว่าบ่พ้นค่ะ นั่นแนวยากย่างมาแล้ว เธอมีหยังกินแน่ว่าซั่น ก็เลยว่าบ่ทันได้มีแล้ว บ่ทันได้ไปเบิ่งร้านค้าอยู่ เพิ่นก็เลยใช้เฮาไปซื้อปิ้งหมูมาค่ะ ปกติเฮาไปเฮ็ดงานแต่เช้าเนาะค่ะ ก็สิบ่ค่อยได้ยากนำแนวอยู่แนวกินของแฟนปานใด แต่ว่ามื้อนี้ได้ยากนำอยู่ค่ะ เพิ่นบอกว่าไปย่างไปเบิ่งร้านค้าให้แน่ เดี๋ยวสิเฝ้าปิ้งปลาไว้ให้ เพิ่นว่า ไปฮอดก็ได้ปิ้งดากไก่กับปิ้งไตมาให้เพิ่นนั่นล่ะค่ะ กลับมาฮอดปิ้งปลาก็อุ่นแล้วพอดีค่ะ เหลืองอุ้ยหุยเป็นตาแซ่บคือหยังนี่ค่ะ ลูกชายนอนเล่นถ่าแล้วค่ะ ก็เลยเอามาป้อนเพิ่น ส่วนแฟนก็คือไปแต่งตัวพร้อมสิไปเฮ็ดงานแล้วค่ะ ตาลกับแฟนนี่สิบ่มีเวลาหยุดตรงกันจักมื้อเลยค่ะ เพราะว่าปกติแฟนสิหยุดวันศุกร์ เฮาสิหยุดเสาร์อาทิตย์จั่งซี้แหมค่ะ แต่ว่าก็บ่แม่นหยุดทุกอาทิตย์เด้อค่ะ เดือนหนึ่งนี่ได้หยุดแค่ 2 ถึง 3 มื้อล่ะค่ะ แล้วก็บ่ได้ฟิกซ์ไว้พร้อมค่ะ ว่าสิหยุดทุกวันที่เท่าใด แล้วแต่เพิ่นสิจัดตารางเวรให้เลยค่ะ